แล้วเน่อ ป้อสาปาแอ่ว ล้านนาเมืองหนาว กับข่าวใส่ไข่ วันนี้ไปผ่อความงามของวัดฮ่องขุ่น ศรัทธาอุทิศพญาดวงใจ๋ พุทธศิลป์ไทยเฉลิมชัยเปิ้นสร้าง เทิดเจ้าเหนือหัวเจิญบัวจ่อตั้ง ภะคะวันตังซาบซึ้ง เป่งว่าอกใจ๋ตังในโล่งลึ้ง จิตก๋ายนิ่งดึงเย็นลง มงคลวินิจ จีวิตสัวอาโปง สุขสีดีคง ถาดพุทธเจ้า ทุ่มทรัพย์เทใจ๋แรงงายผ่อเฝ้า มุ่งสร้างงานเก่ากอบฮิบ ก่อก้างตั้งแผน จับแป๋นแม่นติ๊บ วัดฮ่องขุ่นขึ้นพุทโธ คนบุญบ่ละ ภะคะวะอาโต เฉลิมชัยโฆสิทธิ์พิพัฒน์ไว้ วัดฮ่องขุ่นเมืองเหนือ ลองเมือผ่อได้ ป่าอ้อดอนใจ๋ บ่อนตัด 13 โลป๋าย เจียงฮายฮอดวัด ถนนล่องใต้ตางดี เตียวไปผ่อเต๊อะ พุทธศิลป์ศรี 18 นาที กำเดียวเต้าอั้น สายนึ่งพหลโยธินแม่นมั่น แอ่วได้ตึงวันสอดสุข ตี้สุดงานปูน ปั้นนูนประยุกต์ ล้านนาแลใต้งามเหลา ฝีมือเลิศล้ำ ก๋างน้ำวัดขาว สะต๊อนแวววาว สุกใสไฟข้อง สว่างตั้งต๋า เวลาแดดต้อง ส่วงแจ้งเหมาะมองระยับ เด่นคือตัดแสง ตกแลงวาบวับ งามเหลือจะอู้บรรยาย อี่ป้ออี่แม่เหย วัดฮ่องขุ่น ตั้งแต่เกิดมาบ่เกยหันตี้ไหน วิจิตรพิสดารอย่างอี้ ไปผ่อไปหันแล้วมีความสุขอิ่มเอิบ เหมือนกับได้ไปหันสวรรค์แต๊ๆ เลย ซึ่งตี้ในพระวิหารนี้ เปิ้นห้ามถ่ายฮูป เปิ้นคงต้องก๋านหื้อกู้คนได้ไปฮู้ไปหันด้วยต๋าตั๋วเก่านักกว่า ลายไทยประยุกต์ พุทธศิลป์ใส โละทั่วเมืองไทยหันมีกานี้ วัฏสงสารวนปันจ่อจี้ ห่วงข้องขวักขีมนุษย์ พุทธภูมิฐานวิมานสัมพุทธ งามใสแก่นแก้วทรงธรรม ผ่านแดนนรกก็ยกเอากรรม ละขว้างบาปความบ่ติดตั๋วเขา กิเลสตัณหาจงลาพรากเจ้า จงหื้อมารเอากับงับ ชำระจิตใจ๋นักในนิ่งนับ ลืมหลงเรื่องด้อยเลวทราม ผ่านเลยย่างย้าย เวกว่ายเข้าต๋ำ อสูรยืนงำ กุมขวางเบื้องหน้า ต๋นพระราหู ยืนจูสวกก้า เผดห้าวกั๋นมาบ่ป๊น ดาบเงื้อเกิดขวาง กั้นบังชั่วค้น สดใสหลอดป๊นเลยไป พญายมมัจจุราชผู้หมาย ภพเตพวางวาย ความต๋ายรอท่า กระบองต้อนตัน ประจันต่อหน้า กวดกุ้มกุมปาถี่สั้น ก่อนขึ้นสวรรค์ วิมานจื้นจั้น ตวยขวางจู๋ขั้นตางจร ภูมิเนรมิต รอบทิศทุกต๋อน น้ำสีทันดอน นองไหลลุ่มดั้น อ สูรกู้กั๋น กุมมารบ่อนหั้น ขอบข้างเกียมก๋าน หมอบพร้อม มี 16 ต๋น เฝ้าวนแวดล้อม ตึงขวาซ้ายห้อม ตางเตียว ผิดผานขว้างไว้ ฮ้อนไหม้ติดเปียว ละชั่วอย่างเดียว บ่ขาห่วงบ่วง มาเถิงตั๊ดนี้ เปิ้นน่าจะใค่บอกหื้อฮู้ว่า คนตี้ผ่านคันไดขึ้นไปแล้วเนี่ย ได้ละบาปกรรมทุกอย่าง มีต๋นพระราหูแล้วก็พญายมมัจจุราช และอสูรแหม อยู่ข้างตางขึ้นข้างละแปดต๋นแปดตั๋ว มาเก๊ดขวาง ห้ามความชั่วร้ายทุกอย่าง บันไดสวรรค์จ๋ำลานใหญ่กว้าง ปอละนิมต่างกวดลิบ ฮอดพรหมตัดหัวปะบัวดอกติ๊บ 16 จ้อตั้งเยอจันทร์ แตนองค์สาวกยกอรหันต์ ฮับโสดาบันอุโบสถตัง ข่วงแก้วแคว่นขาวงามเล้าบ่ลัง กนกกระจังขาวมุก แนบหน้ากุ้มเสา ฮ้านฮาวประยุกต์ ดัดแป๋งหูปเข้าล้านนา โพธิ์ไทรห่มยก นาคนกบัวสา เทิดพระควาศิลปะสร้าง ยอดจี้แหลมเปียวยาวหิ้วปุ้งตั้ง ทรงพระพุทธังจื่นจ้า แป๋ปะปะกร ตั้งกรยื่นฟ้า เจิญหงส์นาคากุมภัย หลังคาห้อมฮ้าน ยอดจั๊นตังหลาย มุกหลังบังจาย ซ้อนสดห่มกุม ยอดจ้อมจอมแห่ เฮียงแปจ๋ำจุม ฐานป้องจับมุมสว่าง เจ้าฟ้าหางหงส์ ปันองค์นาคจ๊าง อกสูงยื่นตั้งงามเล้า ตึงคึยิ่งแล้ว แหวนแก้วเงินขาว ฉัตรสูงเกยดาว รุ่งเรืองโลกลา เก่งล้ำเหลือใจ๋ เฉลิมชัยป้อข้า ทั่วถ้วนโลกาแส่ซ่อง ป้อกึ๊ดวางถา ศรัทธาปี้น้อง พุทธศิลป์ต้องยืนนาน เยินยอกษัตริย์ เทิดราชก๋าน นับศิลป์ทรงงาน ขององค์ ร.9 บรมสาสดาองค์เจ้า ตรัสรู้เอาภาคตุ๊กข์ เกิดแล้วเฒ่าต๋าย ดับไฟโว้ลุก อาจ๋ารย์เปิ้นป๊นเตียวเดิน เซาะตางล่วงตุ๊กข์ สอดสุขอิดเกิน พุทธะจ๋ำเริญ ตันตวยเหียเสี้ยง เป่งฮู้สลี ธรรมดีเลี่ยนเกี้ยง เกิดได้ดับเปียงสมมุติ วิถีไส้สาง ปะตางยังพุทธ อาจ๋ารย์ป้อข้าดีคง อริยสัจสี่ปัดหื้อปง พระพุทธองค์ผู้ทรงสอนอี้ เมื่อจิตหวนหา ศรัทธาออกนี้ ก็ตั้งจีวีอุทิศ วาดฮูปแล้วขาย ได้หลายอย่างคิด สะสมยอดเข้าตึงวัน บางอันก้านัก ฮูปฮักผะหมาน จับหมอกปองาน ก็เขียนแปนอี้ ทุ่มเทผญา เกียมดาข่วงนี้ พุทธภูมิดีขันคบ ก่อพระวิหาร วิมานจื่นพบ สวรรค์เกิดขึ้นเมืองคน หื้อมวลมนุษย์ เฮ่งฮุดดลหน ได้ฮอดไปยนต์ สุขะโตเจ้า อาจ๋ารย์เฉลิม ชัยเติมต่อเส้า แต่งแต้มงมตาว ย่อมตะ หลังคาวิหารเกิดมานไหลนะ สัตว์สิงห์ล้ำก้างางวง เก็ดเขี้ยวปีกยก นาคนกปกขวาง จ๊างหงส์เยอสวง อกแข็งอยู่นี้ นอบนับศีลต๋ามของธรรมว่าอี้ สติตั้งดีเพียบพร้อม เทพพนมสา ไหว้วานอบน้อม ฮักษาตี้ต้อมบุญเก่า งามลายกระจก กนกซ้อนเถา โก้งไหวแวววาว มัดม่วนจ่อตัง สมเพาะอย่างใจ๋ลวงลายปังข้าง เตพเฝ้าพรหมปังไหลฮ้าย ขึ้นได้จั๊นสาม ข้ามต่ำอย่างไว้ ไปแผวอย่าได้คืนมา เขตมอนะฮก จะตกตุ๊กขา ทุกขังอนัตตา อนิจจังเจ้า ปี้น้องลวงลายเตียวไปผ่อเฝ้า บ่อนหั้นเลยเอาสัปปะ ผลงานอาจ๋ารย์ขึ้นจันทร์โล่งวะ เบยหันผ่อย่ำแสดง ศิลปะยุค เกือบทุกขะแหนง นักเที่ยวเตียวแยง โฮงศิลป์ใหญ่กว้าง โฮงศิลป์ใหญ่กว้าง ตี้ยั้งเมื่อยขาศาลาปังข้าง ห้อมห้องเลี้ยงวางตังไว้ หนตางเลาะต๋ามถ้อยงามดอกไม้ เตียวต๋ำผ่อได้ตุ้มบาน ใบโพธิ์ปอนพระ เขียนอธิษฐาน พุทธประธาน สมดังขอได้ เป๋นล้านเปิ้นแขวนกอยแตนผู้ไว้ อยู่ห้อยเฮียงยายยอดนับ แขวนก้องต้องต๋าศรัทธาหลังตับ มาแผวฮอดนี้อานันต์ ปูดอยหินน้ำ ป่าก้ำห้วยตัน น้ำหินมาพาน ตกไหลหลากลา สงบอย่างใจ๋โพธิ์ใสเบื้องหน้า วิปัสสนาบาปงด ใค่ป๊นเสียงกำ หื้อจ๋ำนั่งพด มีเหมือนต้านเจ้าโคดม ทรงปฏิบัติเข่งครัดสวะปม ยะว่างอารมณ์ เจริญธรรมได้ ห้อมห้องสุขายังปาใค่ไว้ ยังคือวิไลยิ่งตึก เคลือบทองตึงหลังก้นวางก่อนึก สุขานั่งอี้งามแยง แนวฮอยเขตล้ำ ห้องน้ำกั๋นแป๋ง บ่สูงก๋ำแปง บ่บังเมื่อจ้อง บ่เกิดเกิกต๋าเวลาถ่ายก้อง เป่งกว้างขึ้นยองเด่นชัด อยู่สี่แยกหันตังจันทร์แม่นตัด คนหลายย่างเข้าเตียวไป ลองไปผ่อเต๊อะ สว่างสดใส เซาะหาเสาไฟ บ่มีสักต๋น เปิ้นขุดซ่อนฝังลงตังลุ่มป๊น บ่หื้อขึ้นบนเกิกวัด ป้อครูเปิ้นมีความซาบซึ้งในรสพระธรรมคำสอนของพระสัมมาสัมพุทธเจ้า เปิ้นศึกษาพระธรรมอย่างถ่องแท้ ถือว่าเปิ้นปฏิบัติตั๋วได้บรรลุแล้ว และพุทธศิลป์นี่ก็เป๋นศิลปะสมัยพระบาทสมเด็จพระเจ้าอยู่หัวรัชกาลตี้ 9 แต๊ๆ เลย เครื่องเข้าครัวขายตั้งยายจ่องตัด มีกิ๋นเลือกได้จู๋ลาน กาแฟก็นัก ของหมักอาหาร ข้าวหนมวางจันทน์ ของฝากก็ใก้ นั่งพักแตบหลัง แคมตางตี้ไว้ แขกแก้วตึงไป ทึดเฒ่า ฝรั่งจัดหลาย เจ๊กไทยเศร้าๆ เด็กขาหนุ่มเฒ่าอึนอึง ตึงเตียวลึกๆ สมนึกกั๋นเถิง จับตี้คำนึ่ง เมื่อไปผ่อย่ำ ขอจบข่าวไข ลงลายจอดจ้ำ เตื้อหน้าจักนำข่าวจ้อย มาเล่าขับจ๋า อาวอาปี้น้อย วันนี้ขอป้อยลาไป ลงกลอนลอดก้าง ยอบยั้งหยุดไข วัดห้องคุณไป เหียเลยเต้าอี้ เต้านี้สู่กั๋นฟังก่อนแลนายเหย กำเล่าข่าวนี้บ่ได้ติตวายใผ น้อมขออภัยกั๋นบ่แม่นต้อง